সিলেটবাসীর লাগিন খুশির খবর, বাম্পার আফার লাগিন পাত্র তুকাইয়া বার করিলিছি। পাত্র তুকাইয়া পাইছি মানে কিতা, তো জামাই আর কি, বাম্পার আফার জামাই আমি পাইলিছি তুকাইয়া। সোশ্যাল মিডিয়াত আইনিয়া জামাই তুকাইতরা বউত হেরান। আমি আইজ 2 দিন থাকি ভিডিও ছাড়তে পারি না, বিশ্বাস করতায় না, অউ খালি বিয়ার মাত অখান দৌড়াদৌড়ি, বুঝছো নি? যা হালতে বেটা এগু তুকাইয়া বার করছি। সবে মিলিয়া বাম্পার আফারে শেয়ার করিয়া ভিডিওটা দেখাই দিও, তান পাত্র পাইলিছি, তানরে দেখাও। আর পছন্দ না অইবার কুনু কথা নাই, same to same, বিলকুল এক। ফেস কাটিং, গড় গঠন হকলতা, মুখ চুখ অলা বেকা চেকা একবারে একুরেট। ইংলিশও বাম্পার আফার লাখান। বাম্পার আফা, তুমি ই জামাই দেখো, ইগুরে যুদি আতছাড়া করো বইন, আর ই ভারতর মাঝে তুমার লাগিন বেটাইন নাই। মিডল ইস্টর বাঙালি কুনু ফুয়ারে আমি বিয়া করতাম না। মিডল ইস্টর যুদি কুনু রিয়েল অ্যারাবিয়ান অইন, তাইলে হয়তো বা পাকিস্তানি, ইন্ডিয়ান, দেন চিন্তা করতাম। আমি হেরান, বাংলাদেশ, ভারত নায়, মানে পৃথিবীর বুকুর উপরে কুনু বেটাইনও পাইতায় না তুমি ইগুরে আতছাড়া করলে। স্ক্রিনর মাঝে দেখিলাও বাম্পার আফার জামাই, এর বাদে আমি মাতিয়ার। তুমার লগে মিলবো কিন্তু সেইটাই মানা মানবো। দেখছো নি? একদম একুরেট। বউত কষ্ট করিয়া বইন তুকাইছি জানো না। দিন রাইত ঘুম নিদ্রা নাই, 2 দিন থাকি ভিডিও, মোবাইল আতো লইবার টাইম নাই। ছাত্তি লাঠি ছাড়া বার অইগেছি মোটামুটি তুমার পাত্র তুকানি, তুমার ইতা দুখ দেখিয়ার বরদাস্ত অইছে না। তুমার অতা লাগে, হতা কোয়ালিটি, হতা, হতা। তুমি মিডল ইস্ট কওয়ার বাদেউ না নি আমার ভিতরে এক জ্বলা অইগেছে, জ্বলা হামাই গেছে, খালি কুনদিন তুমার লাগি বেটা তুকাইয়া বার করতাম। অউ বার করিলিছি। তো I am help me giving the rice. তো because English দেখছো নি কিলা মুরাইল, খালি তার একটাই প্রবলেম, বুঝছো নি? তুমারও ই জিনিস আজ থাকতে পারে, তুমার মুখেদি চাইয়াও আমি বুঝি, আর তুমারও ই জিনিসর মনে করো অসুবিধা থাকতে পারে। তার মুখর মাঝে বড় বেজুতির দুর্গন্ধ। গন্ধ পায় না নাকি রে মেয়েটার? গন্ধ নাকের ভিতর ফেলা নাকি? ফেলা নাকি? হে অউলা মোটামুটি ভিডিও বানাইবার সময় একটা হিরোইন লগে লইছিল আর কি, লইয়া শুটিং করে। করার সময় দুর্গন্ধ, হিরোইনি বেহুশ, 3 দিন অক্সিজেন দিয়া রাখছইন হসপিটাল নিয়া হিরোইনিরে, মুখর দুর্গন্ধ। তে তুমি ইগুর লগে মিলবায় কিতা লাগি না? আমি তুমার মুখর গড় আর তার মুখর গড় এক, তুমারও মুখর মাঝে দুর্গন্ধ থাকতে পারে, আর থাকবো নিশ্চয়। এই গড়া মাইনষর মুখো দুর্গন্ধ থাকে। তে তুমার তার ম্যাচ অইবো, খুব ভালা ম্যাচ অইবো, সুন্দর একটা মোটামুটি জুড়ি অইবো। এর লাগিন সম্পর্কটা তুমি কইলে আমি আরো আগ বাড়াইতাম। আমি খালি চাইছি জাস্ট, সবে মিলিয়া কইও চাই, ই বাম্পার আফার লাগিন এই পাত্র ঠিক আছে না নি? আর বাম্পার আফা তুমার রায় কিতা তুমি জানাও সবরে, জানাইয়া আনলে বাদে আমি মাত ইখান কমপ্লিট করমু। এই মানুষ আতছাড়া করলে আর পাইবার নাই। ইংলিশও দেখছো নি টনটনা, কড়া মারে তুমার লাখানি। বাগলাইয়া ছাগলাইয়া যেবায় থাকি যেছাবায় যাউক, মোটামুটি ইংলিশ নিয়া এক সাইড লয়। খালি অউ একবারে মুখো দুর্গন্ধ। মুখো দুর্গন্ধ অইলে অসুবিধা নাই, দুইজন সেম সেম। হে হিবায় থাকি যুদি মিসাইল ছাড়ে, তুমি ওবায় থাকি বিমান ছাড়ি দিলে, দুইটা গ্যাস একলগে টক্কর খাইয়া লাগলে দেশ উড়ি যাউক, মুখর দুর্গন্ধ। অউ তুমি তুমার রায় কিতা আছে জানাইলিও। আর সবে ভিডিও শেয়ার করি বাম্পার আফার গেছে নিয়া পৌঁছাও। এই পাত্র যুদি দুই এক দিনর ভিতরে তাইন যুদি অ্যাকসেপ্ট করইন না, তে বাদে কিন্তু বিপদি সারা মানুষ। কেনে বাম্পার আফায় আবার চেতাইবা, আমার এইটা লাগে, সেইটা কোয়ালিটি, অতা অতা। তে অগুতা লগ ধরাই দিলাই, মিলাইয়া সবে মিলিয়া সম্পর্কটা জুড়িলে একবারে সব টেনশন ফ্রি।